నిన్న బ్యాంకాక్, థాయిలాండ్, మయన్మార్ దేశాలలో భూకంపం సంభవించింది. 12 నిమిషాల కాల వ్యవధిలోనే 2 భూకంపాలు సంభవించాయి. రిక్టర్ స్కేలుపై మొదటి భూకంప తీవ్రత 7.7గా, రెండవ భూకంప తీవ్రత 6.4గా నమోదు అయింది. పొరుగున ఉన్న థాయిలాండ్ రాజధాని బ్యాంకాక్లో భూకంప తీవ్రత రిక్టర్ స్కేలుపై 7.3గా రిజిస్టర్ అయింది. మయన్మార్లోని సాగిన్ నగరానికి 16 కిలోమీటర్లలో భూకంప కేంద్రం ఉన్నట్లు గుర్తించారు. 10 కిలోమీటర్ల లోతు నుండి భూకంపం సంభవించిందని అమెరికా భూభౌతిక విభాగం ప్రకటించింది. ఇక నష్టపరిహారాల విషయానికొస్తే 694 మంది మరణించారని, 68 మంది కనబడడం లేదని, 1670 మందికి పైగా గాయపడ్డారని, మరణాల సంఖ్య ఇంకా పెరుగుతూ ఉండొచ్చని వైద్య నిపుణులు తెలుపుతున్నారు. ఎన్నో పెద్ద పెద్ద భవనాలు కూలిపోయాయి. ఈ మధ్యకాలంలో ఈ దేశాలు అధిక సంఖ్యలో పర్యాటకులను ఆకర్షిస్తున్నాయి. ఈ ప్రమాదం వల్ల ఈ దేశాలకు ఆర్థికంగా నష్టం వాటిల్లినట్టే మరి.